హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ SURESHPOTTER076. ఈరోజు నేను చేయబోతున్న వీడియో ఏంటంటే బర్డ్స్ కేరర్ మేకింగ్ వీడియో చేయబోతున్నాను. ఇదివరకు బర్డ్స్ కేరర్ వీడియో తీసి యూట్యూబ్లో పెట్టడం జరిగింది. అది చూసిన కొంతమంది దాని మేకింగ్ వీడియో తీసి పెట్టండి అని అడగడం జరిగింది. దానికోసమని ఈరోజు మేకింగ్ వీడియో చేయబోతున్నాను. ఇప్పుడు ఆ బర్డ్స్ కేరర్ మేకింగ్ వీడియో ఎలా ఉండబోతుందో చూద్దాం. లెట్స్ వాచ్ ఇట్. ముందుగా మనం బర్డ్స్ కేరర్ మేక్ చేసుకోవడానికి కావాల్సిన ఆబ్జెక్ట్స్ ఇవన్నీ. ఒక టేప్ తీసుకోండి, అలాగే ఒక దారం, ఒక కత్తెర, ఒక అగ్గిపెట్ట, 3 చీపురు పుల్లలు, అలాగే ఒక కవర్, బ్లాక్ కవర్. ఇవి తీసుకున్న తర్వాత దీంతో మేకింగ్ వీడియో ఎలా చేయాలో చూపిస్తా, చూడండి. ముందుగా ఇలాంటి కవర్ ఒకటి తీసుకోవాలి. నేను ఇంతకుముందే ఇలా ఒకటి కట్ చేసుకున్నాను. ఇప్పుడు దాన్ని ఈ విధంగా కట్ చేసుకోవాలి.
బర్డ్స్ కేరర్ అనేది అయిపోయింది. ఇప్పుడు దీని వర్క్ ఎలా ఉండబోతుందో చూద్దాం. చూడండి ఫ్రెండ్స్, మనం చూసాగా ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ సింబల్ కూడా యాక్టివేట్ చేసుకోండి. బెల్ సింబల్ యాక్టివేట్ చేసుకుంటే నేను చేసే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ ద్వారా రావడం జరుగుతుంది. కాబట్టి ఖచ్చితంగా బెల్ సింబల్ యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.